親愛嘅天父，我哋以詩篇第122篇嘅經文嚟到你嘅面前默想祈禱，求聖靈開啟我哋心靈裏邊嘅眼睛，使我哋能夠明白並且能夠遵行當中嘅道理。詩篇第122篇嘅標題係大衛上行之詩，上行之詩係包括詩篇第120篇至到134篇，共15篇，可算係一本嘅聖詩集。一般認為係朝聖者一連3次往耶路撒冷朝聖之旅途中所唱嘅詩歌，因為耶路撒冷係建造喺山上嘅，所以被稱為上行之詩。本篇詩篇第122篇係15篇上行之詩當中嘅第3篇。如果我哋留心去閱讀，就會知道本篇嘅詩篇的確係描述一個人，佢嘅屬靈生命係向住神去上行，達到更高嘅一個地步。我哋見到喺詩篇120篇，作者係住喺米設地，喺基達帳棚之中。喺屬靈上邊，佢唔係住喺應許之地，而係住喺應許之地以外嘅地方。然而詩篇121篇又指出呢個人有咗一個轉變，佢從米設地同埋基達嘅帳棚呢個屬世嘅情況之中，向住應許之地去進發。佢已經開始咗走向耶路撒冷嘅旅程。喺詩篇121篇1節，我要向山舉目，佢係已經開始見到錫安山。而家嚟到第3篇嘅上行之詩，詩篇122篇，我哋見到佢係更上行咗一步，因為呢個人佢已經脫離咗原有嘅地方，抵達咗聖城耶路撒冷。本篇係描述朝聖者進入耶路撒冷城門之後所唱嘅詩歌。本篇嘅主題係耶路撒冷頌。耶路撒冷係聖殿嘅所在，而聖殿係神嘅同在嘅象徵。另外，耶路撒冷亦都係大衛嘅寶座嘅所在，而大衛又係基督嘅國度喺地上邊嘅象徵。因此，耶路撒冷乃係耶和華之城，係大衛之城，亦都係啟示錄21章2節將來新天新地中新耶路撒冷嘅預表。我哋注意到呢篇嘅詩篇大衛上行之詩，由於喺大衛嘅有生之年，耶路撒冷嘅聖殿係仍然未被建成嘅，所以呢篇有關耶路撒冷頌嘅詩篇，應該係大衛喺異象當中去睇見新聖城耶路撒冷嘅景況而寫成嘅。但係呢篇詩篇係被後人輯錄咗喺上行之詩嘅詩集當中，描述朝聖者去抵達聖城耶路撒冷嘅情況。詩篇122篇1節，我喜樂，因人對我說，我們到耶和華的殿去。大衛聽到有人要向耶和華嘅殿去就歡喜，原因係因為佢自己都係極之想去。喺詩篇122篇2節，耶路撒冷啊，我們的腳站在你門內。122篇3節，耶路撒冷被建造如同連結整齊的一座城。終於大衛同埋眾人一齊係站喺耶路撒冷嘅城門裏邊，佢感到十分嘅雀躍。呢度所表達嘅係有啲奇怪，因為大衛本身就係住喺耶路撒冷嘅，而佢形容呢個地方對佢嚟講似乎係一個陌生嘅新地方。喺122篇3節呢度話，耶路撒冷被建造如同連結整齊的一座城，係相對照於啟示錄21章2節，我又看見聖城新耶路撒冷由神那裏從天而降，預備好了，就如新娘打扮整齊等候丈夫。喺詩篇嘅連結整齊嘅一座城，同啟示錄嘅打扮整齊係相對照嘅。詩篇122篇4節，眾支派就是耶和華的支派，上那裏去，按以色列的法度頌揚耶和華的名。122篇5節，他們在那裏設立審判的寶座，就是大衛家的寶座。喺呢度兩次提到寶座，係相對照於啟示錄21章3節，我聽見有大聲音從寶座出來說，看啊，神的帳幕在人間，他要和他們同住，他們要作他的子民，神要親自與他們同在，係相對照於啟示錄21章。再讀落去，我哋就能夠了解點解大衛喺呢個地方係咁雀躍同埋快樂。啟示錄21章4節，神要擦去他們一切的眼淚，不再有死亡，也不再有悲哀、哭號、痛苦，因為先前的事都過去了。21章5節，那位坐在寶座上的說，看啊，我把一切都更新了。他又說，你要寫下來，因為這些話是可信靠的，是真實的。大衛因為睇見呢一個異象係極之宏大，佢知道將來必然係會喺耶路撒冷實現嘅。喺詩篇嘅第2部分，詩篇122篇6至9節，大衛單單係提出一件事情，就係要人去為耶路撒冷城求平安，意思係寄望呢個境況係盡快去出現。大衛似乎係深知道惡者撒旦係唔會放過呢個地方，係會作出攪擾。
所以佢去呼籲佢嘅百姓去向神為耶路撒冷城求平安。詩篇122篇6節，你們要為耶路撒冷求平安，願愛你的人興旺。喺呢度，願愛你的人興旺，大衛係延續咗神對亞伯拉罕同埋以色列嘅應許，嗰度話祝福你的，我必給他祝福，裏面亦都同時隱含咗詛咒你的，我必給他詛咒呢個部分喺耶路撒冷城嘅身上。正如撒迦利亞書12章3節，在那日我要使耶路撒冷成為萬民的一塊沉重石頭，凡舉起他的必受重傷，地上的萬國都聚集攻擊他。撒迦利亞書12章9節，那日我必定意滅絕前來攻擊耶路撒冷的萬國。大衛因為自己身處於新聖城耶路撒冷呢個異象係極之宏大，大衛係提出咗幾個為耶路撒冷城求平安嘅原因。詩篇122篇7節，願你城中有平安，願你宮內得平靜。呢度呢個你係指到新天新地當中作王嘅彌賽亞主耶穌基督。大衛係話願你嘅城裏邊係有平安，願你嘅宮裏邊係得到平靜。122篇8節，為我弟兄和同伴的緣故，我要說願你平安。呢度所講嘅弟兄同埋同伴，就係佢喺異象當中一齊去到耶路撒冷城裏邊嘅嗰班群眾。122篇9節，為耶和華我們神殿的緣故，我要為你求福。大衛呢度所講耶和華就等同係神嘅殿，呢個講法雖然有啲奇怪，但係相對照於啟示錄21章22節，我沒有看見城內有殿，因主全能者神和羔羊就是城的殿。呢度兩個嘅講法係相吻合嘅。新舊約全書聖經裏邊總共有776次係提到耶路撒冷。聖經嘅頭一次提到耶路撒冷係喺創世記14章18節，不認識神嘅迦南七族嘅裏邊有一個撒冷王，竟然係至高神嘅祭司麥基洗德。我哋知道撒冷係平安嘅意思，撒冷王就係平安之王嘅意思。創世記呢度嘅撒冷就係後來嘅耶路撒冷。耶路撒冷係平安的訓誨或者平安嘅教導嘅意思。耶路撒冷係代表神佢自己喺列國當中係佢所揀選嘅地方，讓神能夠住喺佢嘅百姓當中，向外邦傳揚佢嘅榮耀。大衛喺呢度呼籲人為耶路撒冷求平安，係與大相關嘅，就係為咗呢個神將會賜下平安嘅教導嘅呢個城，就係耶路撒冷城去求平安，係十分合宜嘅。就連主耶穌基督佢被釘十字架之前，亦都曾經為耶路撒冷城去求平安。路加福音13章34節，耶路撒冷啊，耶路撒冷啊，你常殺害先知，又用石頭打死那奉差遣到你這裏來的人。我多次想聚集你的兒女，好像母雞把小雞聚集在翅膀底下，可是你們不願意。原因係因為撒旦必然興起攻擊去破壞神嘅工作，以致歷世歷代以嚟，耶路撒冷呢個被稱為平安之城嘅城，一向都係唔平安嘅。甚至到咗今日呢個現代嘅耶路撒冷，亦都唔例外。好多人甚至對神嘅應許感到疑惑，甚至灰心。願望我哋能夠有大衛喺呢度喺異象當中嘅眼界，睇見神喺耶路撒冷將來要設立嘅榮耀，明白嗰位將要嚟嘅彌賽亞主耶穌基督將來係必然會到來。喺經歷苦難之後，呢個新天新地當中嘅榮耀必然會喺耶路撒冷降臨。我哋如果能夠持有呢種嘅信心，就能夠好似保羅喺羅馬書12章14節所教導嘅，無論世界變得幾咁混亂，我哋都係只要祝福，不需要詛咒。默想祈禱，奉我哋嘅救主耶穌基督得勝嘅名字而求，阿門。